লীলা বালি, লীলা বালি, কার যৌবতি সইগ, কার যৌবতি সইগ, কি দিয়া সাজাইতাম তোরে। এই, এই, লীলা বালি, লীলা বালি, কার যৌবতি সইগ, কার যৌবতি সইগ, কি দিয়া সাজাইতাম তোরে। ও, ও, লীলা বালি, লীলা বালি, কার যৌবতি সইগ। ও কটাই ভাই, ই কিতা লাগাইলা? তুমি কে? তুমি কে ইনো বাধা দিলাইলা আমারে? আমি মনাই, এই রাস্তার মাঝে ইটা কিতা লাগাইলা? আমরা ডান্স শিখরাম রে ভাই। এই রে। তোমার বাড়িত গিয়া হিকো না কেনে? আমি কই থাকি বাড়িত গিয়া শিখতাম, দেখছো নি? আমি শিক্ষক। তুমি শিক্ষক? তোমার বাড়িত নিয়া হিকাও না কেনে? রাস্তাঘাটো মাইনষে ডিস্টার্ব দিরায়। রাস্তাত যে জিনিস পাইমু, এই জিনিস বাড়িত পাইতাম না, দেখছো নি? দেখছো নি? এই, আমি রে বা নোবেল পুরস্কার পাইবার দায় ডান্স শিখরাম। তুমি রে বা। আমারে আমার উস্তাদজিয়ে কইছইন, বুঝছস নি? ডান্স শিখলে নোবেল পুরস্কার দিবা। দেখ, ওই যে লীলা বালি, লীলা বালি, হর যৌবতি। দূর, মিয়া এক বেল খামি শুরু করছে রে। পুরান পাগলে বাত পার না, নয়া পাগলর আমদানি জুড়ছো না নি? দেখছো নি? দেখছো নি? মনাইয়ে কুন্তা করবার দিত নায়, আপনারার কান্দাত গেলে ফুরন দি বাড়ি দিবা। আমি নোবেল পুরস্কার পাইবার লাগিয়া, বুঝছো নি? লাইনো পড়ি গেছলাম। এটা লাইনো পড়ি গেছলাম। এর মাঝে আইয়া ধাক্কা মারি আমারে ফালাইলো। খরাফর খরাফে। কুফা। গান মুখের কথা নায়, বুঝছো? বাদ দে। গান মূল্যবান একটা জিনিস। মূল্যবান। দেখি গলা টাই, গলা টাই। কটাই মিয়ারে আমি হিকাইছি। কও চাই। গলা টাই করো, গান শুনাও না। ভাইসাব, আমরাও আইছি গান শিখতাম। উবা রোগা, উবা রোগা, খালি বানিচালি করিও না। আমার গলাটা হুনিলউক্কা, গান গাইতাম নি? গান গাও। আচ্ছা, আমরা হিকাইবা নি, ওখান হিকাইমু একজন একজন উবা রোগা। কোন নীল গো শ্যামের বাঁশি কাল নিল আলাই। ওই ঠিক না, এটা অর্থ ভুল। কুল নিল গো শ্যামের বাঁশি, প্রাণ নিল কালায়। এগো কালা তো সামান্য না গো, রাধার মন ভুলায়। কুল নিল গো শ্যামের বাঁশি, শ্যাম নিল কালায়। ওই শ্যাম নয়, মন নিল গো। হইছে? দেখি গলার সুর আবার। কুল নিল গো শ্যামের বাঁশি, প্রাণ নিল কালা। আমা, হইছে না, আবার হুনো, আমার লগে লগে কও। কুল নিল গো শ্যামের বাঁশি, মন নিল কালায়। এগো কালা তো সামান্য নয় গো, রাধার মন ভুলায়। কুল নিল গো শ্যামের বাঁশি, মন নিল কালায়। এগো কালা তো আবার, আবার গাও। গাও, গলা ঠিক করি গাও। কুল নিল গো শ্যামের বাঁশি, প্রাণ নিল কালায়। হয় গো কালা তো সামান্য নয় গো, রাধার মন ভুলায়। কুল নিল গো শ্যামের বাঁশি, প্রাণ নিল কালায়। ঠিক আছে, তোমারে আমি ট্রাই করলাম, মোটামুটি লাইনো আইছো। আমি আছি নি লাইনো? বও তে, ট্রাই করি। আমার সুর কিলান আছে? দেখি না কেনে, সুর আবার দেও, একটা গান গাও। গাও গান। গাও, গাও। গাও। গলাত বেদনা করে, গাও। এখন পয়লা সাবজেক্ট হ্যাঁ। না। অফ, গানের সময় মাততা না, গাও, গাও। গাও, সময় নাই। এগো, কিতা ভাই? অন্য এক গান গাও না। অন্য গান গাইতাম না। তাই নি বুঝলি, লাইন তুমি বুঝলো না, গান গাও, যেছা একটা গাও। গলা টাই করলাম। গলা টাই করলাম। কোনটা কইতা? যেছা একটা গাও। যেছা একটা গাও। ও বন্ধু, সুর বাক্কা ভালা আছে। আচ্ছা বাবা, এই সুরটা ইলা নাই। ও বন্ধু, তুমি হুনতে কি চাও? স্যার, আপনার হইছে না। ও বন্ধু, তুমি শুনতে কি পাও? এই না, আমার হইছে, আমি সিলেটি ভাষায় গাইরাম। ঠিক আছে, ঠিক আছে। ও, হুনো আগে। ও বন্ধু, তুমি হুনতে কি পাও? এ গান আমার, ও এ গান আমার। কিতার? এই, এই, চেক করে আসবে। আনে, বান্দি। আমি ঘরো তুকাইতে তুকাইতে নাই, তুমি অনো দরজা জানালা লাগাইয়া আইছো। সালাম আলাইকুম, মনাই ভাই নি, আপনার বউ নি? হ্যাঁ, আমার বউ। সালাম আলাইকুম, ভাবি। কিতার? চিনছো নি আমারে? চিনছি, তোরে কতদিন কইলাম, তুই গাঁও থাকি হরিয়া যাইতি। অতদিন কটাইর মাথা নষ্ট করলে, অখন লাগছস নি আমার ঘর ভাঙতে। বদলা, জীবন বদলা নিয়েছি। এই সেই কটাই আমার অনেক বড় বল্লা ছিল। বল্লা ছিল। তাকে তুমি সরিয়ে দিয়েছো। এখন তোমার বউকে আমার হাত করে এনেছি, আমার হাতে এনেছি। আচ্ছা, আচ্ছা। বুঝছো? কিতা চিনো? গো? এরে, উস্তাদ, গান হিকাইরা লাই কিতা নি লাগে নি? মুখ বন্ধ। গাছ বেলেঙ্গি ফুড়ি। না। জামাই এগু খাইয়া আইছে, অন দর্শনে ওলা উঠাল লো। না। এরে গো, আমার কিতা? তুমি কান্দো না, আমি যেখানে আপদ নাই সেখানে তো মাত মাতছি না। আমি জবাব দিলাম, ঘটনা হইছে, তাইরে বাদ কইও না, তাই আমার লগে আইছে, অনো আমার বার চাইতে চাইতে আইয়া। বুঝছি, বুড়া কি বয়সে তো এজনে প্রেম করে। এই, আরে ও লাউটা বেটার লগে দাঁড়া, লাউটা বেটা কইও না, লাউটা বাউটা কইও না। গান যার ভিতরে আছে, এর মন বিরাট বড়। হয়। আমার মন উদার বড়, মন, উদার। উদার মন। তোমরার মাথা খাইছে। এই মহিলা তুমি চিনেছো আমারে? মাথা খাইছে। তোমারে বান্ধিয়া আজকে চুলমুঠিত ধরিয়া এই বালক। না পারো, না পারো। আমি কিতা দোষ করলাম তে? এই দাঁড়াও, উস্তাদকে মানো, বালক শুনো, এই যে মহিলাদেরকে সম্মান দিবা সব সময়, বুঝছো? সম্মান দিবা, সম্মান দিয়ে কথা বইলো তুমি। হয়, আর তুমি ওলান রাস্তাঘাটে লইয়া নাচিতে, না নি? আসসালামু আলাইকুম, আমি অইলাম গি আপনারার মনাই মিয়া অইলা গি মতই মিয়া, অইলা গি মন্তাজ আলী, অইলা গি বাতেশা, অইলা গি জাহানারা। এর আগে আছলা আমরার উস্তাদ, আমরার বস শাহেদ মুশারফ কটাই মিয়া, আপনারা ভিডিও দেখছইন। জি। একটা চ্যানেল অইলো কার, তুমি কওবা। আসসালামু আলাইকুম। ই চ্যানেল কওয়া লাগে নি মনাই টিভি, যেটাত সব সময় নানি কুনু তাল বেতাল নাই, সব লাখান গান বাজনা পাইন, আড্ডা আছে, কুনু ইয়ে নাই। আসলে একটা ফানি, ফানি একটা চ্যানেল করি। কই অনেক দর্শক অকল আছইন, লাম্বা নাটক দেখতে দেখতে তারা ফেড আপ অই যাইন। অনেক সময় চাইন যে কাটকুট করিয়া যে ফানিগুলা দেখতা, ইগুলা আমরা মনাই টিভিত মিলে। বসে একটু আগে দিয়া গেছইন যে সুন্দর এক গান, দিয়া চমক দিয়া গেছইন, যাতে কইছইন মন্তাজ আলী মনাই, তুমি তাইন আরো দিয়া তারার লগে এড করিয়া সুন্দর একটা ভিডিও ছাড়ো। পরিচালক কে? ভাই সাহেব অকল, আমি একটা কথা কই, ইগু কিন্তু আমার জামাইর চ্যানেল, মানে তা নাকি আপনারা সবে লাইক দিবা। জামাই, আর জামাই, ওই চ্যানেল আইও, আমরা সব মিল্লা হামাই। এই তো, চ্যানেলের নাম অইলো গি মনাই টিভি। কও বাকি গেলা কও। মনাই টিভি, অকল আপনারা বালা সবে থাকবা। লাইক করবা, কমেন্ট করবা। ওই, ওই। বালা, বালা। আমরা সংসারে দুই চাইর পয়সা পাইবো, আমরা খাইবো, আমরা হুরুতা মুরুতা নাই। আজকে আমার আইনুর মামুর একটা স্ক্রিপ্ট আছিল, স্ক্রিপ্টও আসতে আসতে আমার চউখেদি পানি আইছে। সত্যি একটা কথা কইলাম, দর্শক অকল জানইন তো, আপনারার লাগি মশার কামড় খাইছি আজকে একটা নাটক। হয়, খুব মশার কামড় খাওয়াইছইন বেটা আজকে। 2 ঘন্টা আছলাম মশার কামড়। মশার কামড় কইরায় নি, আর যুগ। দুইটা। মাইনষে বাদ দিও, হকল বালা থাকউক্কা, আসসালামু আলাইকুম। আসসালামু আলাইকুম।